สวัสดีค่ะ ค่ะ มื้อนี้นัดก็ได้อาหารแลงเนาะค่ะ น้ำยาปลากระป๋องใส่ลูกชิ้นหมูเด้งเนาะค่ะ ราดข้าวปุ้นเนาะค่ะ ผักกะสิมี มะระขี้นกค่ะ มะเขือสั้น โอ้ บ่แม่นมะเขือสั้น โอ้ย เว้าผิด อัน บักถั่วฝักสั้นจ้ะ อันนี้ก็บักแตงกวาเนาะค่ะ ตอนนี้ก็ประมาณเกือบ 4 ทุ่มค่ะ เกือบ 4 ทุ่มได้กินข้าว เพราะหยัง นัดเลิกงานมา ไปเปลี่ยนวอลเปเปอร์ค่ะ เฮ็ดถ่าแฟน แฟนเลิกงาน 5 โมง นัดเลิกงานบ่ายโมงครึ่งเนาะค่ะ กะดิ่งใส่ห้องนั่งเล่นค่ะ เปลี่ยนสี เปลี่ยนวอลเปเปอร์ แล้วก็เปลี่ยนผนังเนาะค่ะเนาะ เปลี่ยนสีผนังเนาะค่ะ สิเฮ็ดให้แบบมีสีสันกว่าเก่าเนาะค่ะ ก็เลยเพื่อจะได้กินข้าว มาเฮ็ดขนมจีนอีกจ้ะ ก็เลยเดิก กินเดิก มื้อนี้ลงเดิกค่ะ มาเด้อจ้ะ คำเตือน อย่าดูตอนดึกเนาะค่ะเนาะ มาเด้อจ้ะ ลูกโดดก็มี ผัก มีตัวนี้นำเนาะจ้ะนี่ ผักกาดดองเนาะค่ะเนาะ มาเด้อจ้ะ แซ่บๆ โอ้ย เมามากกันน้ำลายแตก มาเด้อจ้ะ มาเด้อ อย่าว่านะบ่เอิ้นเนาะจ้ะ แซ่บๆ 4 ทุ่มแล้วจ้ะนี่ เพิ่งจะได้กินข้าว แฟนกินไปแล้วเนาะจ้ะเนาะ แฟนสั่ง แต่ว่านัดบ่กินนะจ้ะ นัดสิเฮ็ดกินเอง มักอยากกินน้ำยากับปลากระป๋องอะจ้ะ สุดยอดเลย แซ่บ มาเด้อจ้ะ เผ็ดหลายจ้ะ นัดสิแบ่งใส่ช่องฟรีซไว้นำ ยามเฮ็ดงานเมื่อยๆ มาก็กิน มาเด้อจ้ะ กินกับผักดองกับเข้ากันปานหยัง ลูกชิ้นจ้ะ เด้งๆ สุดยอดเลยจ้ะ มะระ หวานเป็นลม ขมเป็นยาเนาะจ้ะ สุดยอดเลย ครับ ไม่รู้จ้ะ ขนาดเด้อ เผ็ดหลายอยู่ เฮ็ดใส่กระทะหนึ่ง เผ็ดหลาย ได้กินหลายมื้อ ขมอำลำ ซดน้ำ แซ่บๆ นัวๆ จ้ะ ผักกาดดอง หิวข้าวแฮง ลูกชิ้น เผ็ด ทั้งแซ่บทั้งเผ็ด มะระขมๆ บ่มีลูกชิ้นปลา ก็เลยใส่ลูกชิ้นหมูแทนจ้ะ นัดมาเดิกโพดจ้ะ นัดสิขอตัวไปกินแล้วจ้ะ สิฟ้าวกินจ้ะ มันเดิกแล้ว เดี๋ยวมันสิยาวแล้วจ้ะเนาะ เดี๋ยวคลิปสิยาว ส้มผักกาดเข้ากัน จ้า จั่งใดก็ฝากเป็นกำลังใจให้นัดแหน่เด้อค่ะ ฝากกดไลค์ กดแชร์ กด Subscribe แล้วก็อย่าลืมกดกระดิ่งเนาะค่ะ จะได้บ่พลาดคลิปต่อไปเนาะค่ะ สำหรับมื้อนี้ต้องขอลาไปก่อนค่ะ จะไปกินต่อเนาะจ้ะเนาะ เดิกแล้ว สวัสดีค่ะ